মশা তারে ডাক দিছে ভাই, মশা তারে ডাক দিছে, মশা তা গেছইন দৌড়াইয়া। যাওয়ার বাদে কইলা, "মালিক সাব, কিতা অইছে কউক্কা চাইন?" বিলে, "তুমি আমারে আল্লাহ মানো না নি?" বিলে, "জি না, তুমারে আমি আল্লাহ মানি না। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" বড় করি কউক্কা সুবহানাল্লাহ। অউ হে কইলো, "হুনো, মাস ফুরবার আগে টেকা দেইয়ার, কত মায়া করিয়ার, কত মহব্বত করিয়ার তুমারে। আইজ যুদি আমারে আল্লাহ কও না তে তুমারে মারিলাইমু, কাতল করিলাইমু, ধ্বংস করিলাইমু।" মশাতায় কইলা, "আরে বাদশা, আরে ফিরাউন, তুমি আমারে মারো, কাতল করো, ধ্বংস করো, তুমার মনে যা চায় তা তুমি করো, আমি তুমারে আল্লাহ কুনু অবস্থাতে কইতাম নায়।" কউক্কা সুবহানাল্লাহ। অউ লেখতরা তফসিরো, অলা তানে হুতাইছে চিতে অলা, অলা। আর হুতাইয়া অউ আতো মারছে একটা কিল, ফেরাক মারছে, আর অউ আতো মারছে একটা, আর দুইও ফাত দুইটা মারছে, আর গলার মধ্যে আপনার চাকু রাখছে, বাই ছুরি রাখছে, ব্লেড রাখছে, আর রাখিয়া মশাতারে কইছে, "ও মশাতা, এখন যুদি আবো আমারে তুমি আল্লাহ কও না, আবো যুদি আমারে আল্লাহ তুমি স্বীকার করো না, মানো না, তাইলে এখন তুমার গলা আমি কাটি লইতাম।" মশাতায় কান্দি কান্দি কইলা, "আরে বাদশা, আরে ফিরাউন, তুমি আমারে কাটো বাটো, তুমার মনে যা চায় তা করো, আমি তুমারে আল্লাহ কইতাম নায়, আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" কউক্কা সুবহানাল্লাহ। অউ সময় হে চিন্তা করলো, বেটাইন্তর আওলাদর লগে মায়া বেশি থাকে না নি? থুড়া মাতিবা আমার লগে, আউয়া অইয়া বইবা না। তখন বুঝবাইমু আমি, আপনারা ওয়াজ বুঝবাইতরা। বেটিন্তর মা অকলর এবং বাপ অকলর আওলাদর লগে মায়া থাকে না নি বেশি? মশাতার একটা ফুড়ি আছলো দুধর, ওটা আপনার আনিয়া মশাতার দারো থইছে। আর দুধর বাইচ্চাটা আটিয়া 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 পেট গালা দিয়া মশাতার কুলো গেছে গিয়া। আর গিয়া মার তনর মধ্যে দুধ খাওয়া শুরু করছে ভাই, দুধ খাওয়া শুরু করছে বেঈমান নাফরমানে। এই দুধর শিশুর গলার মধ্যে ছুরি থইছে ভাই, থইয়া মশাতারে কইছে, "ও মশাতা, যুদি তুমি আমারে আল্লাহ এখনো মানো না, তাইলে এখন আমি তুমার দুধর বাইচ্চা কাটিয়া ফালাই দিতাম।" মশাতায় কইলা, "আরে ফিরাউন, তুমি আমারে কাটো, আমার বাইচ্চা কাটো, তুমার মনে যা চায় তা তুমি করো, আমি তুমারে যত সময় আমার জান ভিতরে আছে, আমি তুমারে আল্লাহ কইতাম নায়।" বড় করি কউক্কা সুবহানাল্লাহ। কইতে না কইতে বাইচ্চাটা জবো করাই দিছে। বাইচ্চাটা জবো করাই লাইছে, বাইচ্চা কাটি লাইছে ভাই। কিতাবর মধ্যে লেখইন, তফসিরর মধ্যে লেখইন, মার তন বাইয়া, মার বুক বাইয়া আপনার রক্ত বার অইয়া যায়। মশাতায় জারে জারে কান্দইন আর কইন, "আরে ফিরাউন, আরে বাদশা, আরে মালিক, আমি তুমারে যত সময় আমার বাইচ্চা তুমি কাটিছো, আমারে তুমি কাটলে কাটিলাও, কিন্তু আমি তুমারে আল্লাহ কইতাম নায়, আমি তুমারে মাবুদ কুনু অবস্থাতে মানতাম নায়। আমার মাবুদ আমার আল্লাহ, মুসা আলাইহিস সালামর আল্লাহ।" আমার দুস্ত অকল আর বুজুর্গ অকল, অউ হে কইলো, "তুমারে ইলা মারতাম নায়, তুমারে কষ্ট দি মারতাম। একবারে যুদি তুমারে কাটি লাই, একবারে যুদি তুমারে কাটি লাই, তাইলে তো তুমি মরি যাইবায়, দুখ পাইতায় নায়। এখন তুমারে শাস্তি দিয়া মারতাম।" তফসিরর কিতাবর মধ্যে লেখছইন, আগর জমানার সাপ আর বিচ্ছু, আইমু তো, কাইল আইমু। হুজুর, কাইল আইমু, আইমু, আইমু। ঠিক আছে, আমার ইয়াদ আছে, আইমু কাইল। আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, থুড়া দুরূদ শরীফ পড়উক, আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আসহাবিহি ওয়া সাল্লাম। আগর জমানাত মানষে সাপ আর বিচ্ছু ফালিতা, কেউ যুদি কথা মানে না তে তারে শাস্তি দিতা। মাত বুঝছইন নি কিতা কইছি? এক কিতাবো লেখছইন, মশাতা যেনো আছলা গাড়া, খিল মারিয়া থইছে, অনো আনি সাপ বিচ্ছু ছাড়িছে, অতায় কামড়াইয়া মারছইন। আর এক কিতাবো লেখছইন, তানে এক ঘরো হারাইয়া তালা মারি দিছে, বারে দিয়া। আর অতায় অনো কামড়াইয়া তানে মারছইন। অতায় অনো কামড়াইয়া কিতা করছইন? মারছইন। কত আযাবে মউত অইছে, কত আযাবে মউত অইছে। এর বাদেও আল্লার বন্দিয়ে দৌলতে ইমান থাকি হরছইন না। আমরা সাধারণ ইন্দিরা আবাস এখানোর, হ্যাঁ, আর নাইলে আপনার রাস্তার টেকা, আর নাইলে তারাফাম এগু আপনার জিও করতাম করিয়া, হ্যাঁ, আপনার 90,000 মাত মাতা লাগলে মাতিলাইমু, ইমান বেচা লাগে বেচিলাইমু, ঠিক কি না? কইন চাইন আপনারা, না আমার মাতে বেজার অইতরা আপনারা? আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, অত মারছে, হ্যাঁ, মশাতারে বেগুনা বাইচ্চাও মারছে, মারিয়া গেছে ঘরো, আর গিয়া আসিয়ারে কর, আইজ দুগ্গুর কাম শেষ করিয়া আইছি। আসিয়ায় কইলা, "তুমি বড় নাফরমান স্বামী, তুমি বড়, হে, আপনার পাত্থরর দিলালা মানুষ, তুমার দিলর মাঝে এক জরা মায়া দয়া নাই, তুমি দুধর বাইচ্চা মারলায়, তার মারেও মারলায়, কিতার লাগি তুমি মারলায়? আরে স্বামী, তুমি কিতার লাগি তারারে মারলায়?" ফিরাউনে উঠিয়া কইলো, "ইতায় তো আমারে আল্লাহ মানইন না।" আসিয়ায় কইলা, "তুমি কিওর আল্লাহ?" কইলো রে, পড়লাম আরো ফরমাদো, এ? এখন বেটিয়েও কয়, "তুমি, আমি কিওর আল্লাহ?" বিলে, "আসিয়া, তুমি আমারে আল্লাহ মানো না নি?" বিলে, "না, তুমারে আমি আল্লাহ মানি না। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" বড় করি কউক্কা সুবহানাল্লাহ। অউ কইলো আসিয়ারে, বিলে, "হুনো, 1 লাখ বেটিন থাকিয়া, 1 লক্ষ বেটিন থাকিয়া বাছিয়া আমি তুমারে শাদি করছি।" অত খুবসুরত আছলা আসিয়া। হ্যাঁ, আমার দুস্ত অকল আর বুজুর্গ অকল, আমার ভাইয়াইন অকল, এলকুর বেটিন যেলা আপনার গু বিষ্টা আলতা, শুয়রর তেল দি আপনার বানায় না নি, কিতা কিতি লাগাইয়া সুন্দর অইন, ইলা নায়। তাইন তান এমনেও আপনার সুন্দর আছলা। ফিরাউনে কর, 1 লাখ বেটিন্তর মাঝে আসিয়া অলা সুন্দর আর খুবসুরত বেটি আছলা। তুমারে আমি চাইয়া বিয়া করছি, শাদি করছি, তুমার কামর লাগিয়া আমি হাজার হাজার ফুড়িন আনিয়া ঘরো থইছি, এর বাদে তুমার লাগি বাদশাহী সিংহাসন বানাইয়া থইছি। আইজ তুমি যুদি আমারে আল্লাহ কও না, তা অইলে ইতা সব থাকি তুমি বঞ্চিত অইবায়। আসিয়ায় কইলা, "আনতা খাজিন।" খুব বড় করি কউক্কা সুবহানাল্লাহ। আমার ভাইয়াইন অকল, আমার দুস্ত অকল আর বুজুর্গ অকল, আসিয়ায় কইলা, "আমারে বঞ্চিত করো, আমারে মারো, কাটো, বাটো, যেতা তুমার মনে চায় করো, কিন্তু আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" কউক্কা সুবহানাল্লাহ। আমার দুস্ত অকল আর বুজুর্গ অকল, অউ হে পুলিশরে অর্ডার করলো, বিলে, "যাও, ধরি আনো গি যাও।" অতদিন গিয়া আনলা, ইতায় আগুয়াইয়া, মাতটা বুঝবা বালা করিয়া। বাদশার বউ বাদশা নানি, বাদশার বউ বাদশা নানি, মাতইন না গি আপনারা? অতদিন গিয়া আগুয়াইয়া আনলা, আর আইজ পুলিশরে অর্ডার অইলো, "ধরিয়া আনো গি যাও।" ইটা একটা তাজ্জুবর ব্যাপার নায় নি? পুলিশে তো ডরাইলিলা, "ইয়া আল্লাহ, ম্যাডামরে গিয়া কিলা আনতাম, এ?" ইটা তো একটা ডর ভয় তারার দিলো আইছে। বাদশায় অর্ডার করছে, "তুমরা ডরাইও না, আমি যে হুকুম করছি ওটা জলদি তুমরা করো গি যাও।" এখন তো বাদশার আদেশ, অর্ডার মানা লাগবো না নি সাব? অউ গেছইন তারা। গিয়া আসিয়ারে ধরিয়া, হ্যাঁ, আত পাও বান্ধিয়া বাদশার সামনে আনছইন। আনিয়া কইলো, বাদশায় বিলে, "তান মুখটা সিংহাসন মুখা করো, যে ঘরো তাইন থাকইন বাদশাহী তখ্ত মুখা, হয়তো অখান দেখিয়া তান দিলটা ঘুরি যাইতো পারে।" অউ সিংহাসন মুখা করছে, করিয়া কইলো, "তুমি আমারে আল্লাহ কও।" আসিয়ায় কইলা, "আরে স্বামী, আরে স্বামী, আমার জান যত সময় ভিতরে আছি, আমি যত সময় দুনিয়ার জমিনো জীবিত আছি স্বামী, যত সময় আমার জান কলিজা ভিতরে আছে, অত সময় পর্যন্ত আমি তুমারে আল্লাহ কইতাম নায়। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ যাইন এইন।" বড় করি কউক্কা সুবহানাল্লাহ। নাফরমানে অর্ডার করলো, আসিয়ারে উলঙ্গ করো। কিতাবো লেখছইন, এক হায়াআলা মানুষ যুদি অয়, শরমআলা মানুষ অয়, নমাজি মানুষ অয়, দিনদার মানুষ অয়, আর তারে যুদি কয়, "তুমি বুয়ালিফার বাজার লেংটা অও, উলঙ্গ অও", অইবো নি কুন চাই? অইবো নি? মাতইন না কিতা লাগিয়া? অইতো নায়, 1 কোটি দিলেও অইতো নায়, 1 কোটি দিলেও অইতো নায়। কইবো, "না, আমি অইতাম নায়।" পয়লা আসিয়ারে উলঙ্গ করছে, তফসিরর মধ্যে লেখইন, লেংটা করিয়া উলঙ্গ করিয়া ফিরাউনে কইছে, "ও আসিয়া, তুমারে আমি জরির কাপড় দিয়া, রেশমি কাপড় দিয়া, মানে আবরু করমু, তুমি আমারে আল্লাহ মানিলাও, তুমি আমারে খুদা মানিলাও, তুমি আমারে মাবুদ মানিলাও।" আসিয়ায় কইলা, "আরে স্বামী ফিরাউন, তুমি আমারে লেংটা করো, চাই মারো, কাটো বাটো, তুমার মনে যা চায় তা করিয়ালো, আমি তুমারে আল্লাহ কইতাম নায়, আমি তুমারে স্বামী কইছি, জীবনে আমি আল্লাহ কইতাম নায়।" অখান কইতে না কইতে খুব মারছে। আমি বাট্টি করিয়ার, যেটা হাদিস পড়ছিলাম, হবায় যাইতাম চাইয়ার, বাট্টি করি কইয়ার, আমার ভাইয়াইন অকল, খুব মারছে ধরছে, মারার বাদে দীর্ঘ সময় আসিয়া জমিনো পড়িয়া রইছইন, বেহুশ থাকছইন ভাই। আসিয়ার হুশ আছলো না জমিনো, আসিয়া আপনার বেহুশ হালতর মধ্যে পড়া রইছইন ভাই। হুশ আওয়ার বাদে, আসিয়ার হুশ আওয়ার বাদে হে জিকাইলো, "দেখো, দেখো, আমি তুমারে বালা ডাক্তার আনিয়া, বালা ডাক্তার আনিয়া আমি তুমার চিকিৎসা করমু, তুমার এলাজ করমু, তুমি আবো আমারে কও।" কইছইন, "না, তুমারে আমি আল্লাহ কইতাম নায়।" বড় করি কউক্কা সুবহানাল্লাহ। অউ তফসিরো লেখছইন, আপনার পাতলা ব্লেড আনছে, ব্লেড, পাতলা ব্লেড আনছে, আনিয়া আর পাতলা করিয়া খালিছে তানে আস্তা মানু। আস্তা মানু খালিছে, খালিয়া, খালার বাদে ই সময় আসিয়ায় খালি কাঁপিতরা। আসিয়ায় খালি কাঁপিতরা, শরীলো একটা কাঁপ ছুটিছে আপনার। আসিয়ার শরীলো একটা কাঁপ ছুটিছে। অউ সময় আসিয়ারে কইছে অখান, বিলে, "আবার তুমার চামড়া আমি ঠিক করি লইমু, তুমি আমারে আল্লাহ কও।" তফসিরে রুহুল মানির মধ্যে লেখছইন, আসিয়ায় উঠিয়া কইছইন, "আরে স্বামী, আরে স্বামী, এখন আমার দুনিয়া থাকি যাবার সময় অইগেছে, আমি তুমারে কুনু অবস্থাতে আল্লাহ কইতাম নায়। আমার আল্লাহ অইলা মুসা আলাইহিস সালামর আল্লাহ।" বড় করি কউক্কা সুবহানাল্লাহ। অউ সময় তফসিরো লেখছইন, মরিচ আনিয়া, আপনার পানির মধ্যে ডুবাইয়া